อ๋อ ไป น้ำค้างอยู่ไสวะ อาจารย์ดอน พ่อน้ำค้าง ไป เอาน้ำค้างกลับบ้าน คุณหนูครับ เอา กลับบ้านครับคุณหนู พ่อแม่ ใจเย็นนะครับ กองไว้ละ สาคร บอกลุงไว้เด้อ ถ้ามีเงินล้านน่ะ อย่ามาบอกลูกสาวกู เฮามันก็ส่ำแมนยูล่ะอาจารย์ สู้ไผบ่ได้ แพ้เขาเบิดปี เฮาแพ้เขาตั้งแต่เฮาเลี้ยงไก่แล้วล่ะอาจารย์ อ้ายมันแค่คนกระจอก